반대쪽에 패스를 주고 출발하세요. 깊숙이 내려가시고 받자마자 반대쪽 줄 거예요. 요렇게 뛰는 사람 맞춰서 나이스 패스 주시고 슛. 내가 패스 미스하면 4명이 올 스탑 돼야 되니까 평소보다 조금 더 신중하게, 조금 더 정확하게 주려고 하시고, 받는 사람도 놀래서 받는 것보다 미리 준비하고 있으면 혹시 미스가 나더라도 이후 상황에 대해서 대처할 수 있으니까 항상 준비하고 주고받을 수 있도록 노력하시고. 오케이. 자, 근데 미스가 났어요. 미스가. 자, 근데 그냥 가면 어떻게 해요? 계속 주고. 자, 갔는데 미스가 났어요. 헤이. 타이밍을 맞춰야죠. 타이밍을. 그래서 내가 그냥 여기 상황이랑 별개로 내 갈 길을 가시면 안 되고, 지금 이 패스를 주고받은 이 상황에 맞춰서 움직이려고 노력하셔야 됩니다. 반대 반대 반대. 스피드 스피드 붙여요. 나가세요. 반대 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 반대.